ނިކަން ބައްލަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، كل مسكر حرام. ކޮންމެ މަސްތުވާ އެއްޗަކީ ޙަރާމް އެއްޗެކޭ. إن على الله عز وجل عهدا لمن يشرب المسكر أن يسقيه من طينة الخبال. ޠީނަތުލް ޚަބާލުން ބޯންދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަހުދު ކަށަވަރު ހިއްޕެވިއޭ. މަސްތުވާތަކެތި ބޭނުންކުރާ މީހާ، މަސްތުވާތަކެތި ބޯ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠީނަތުލް ޚަބާލު ބޯންދެއްވުމަށް އެއިލާހު ޢަހުދު ކަށަވަރު ހިއްޕެވިއޭ. އެހިނދު ޞަޙާބީން ދެންނެވީ، وما طينة الخبال؟ އޭ ﷲގެ ރަސޫލާއޭ، ޠީނަތުލް ޚަބާލަކީ ކޯއްޗެއްތޯއޭ؟ އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ، عصارة أهل النار. އެއީ ނަރަކާގެ މީހުންގެ ގައިން ފައިބައިގެންދާ ފާދިއެއް ނޫނީ ދާކަމަށް އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ. އެހެން މިއަދު ޒުވާނުން އެބަ ވިސްނަން ޖެހޭ، މިފަދަ ކަމެއް ކުރުމުގެ ކުރިން އިސްލާމް ދީނުގަ މިކަން އޮންނަ ގޮތް ކާކަށްތޯ ކެރޭނީ؟ ޤިޔާމަތްދުވަހު ނަރަކަވެރިޔާގެ ގައިން ފައިބައިގެންދާ ފާދިއެއް ބޯން. ކާކަށްތޯ ކެރޭނީ؟ ނަރަކާގެ އަހުލުވެރިން ގައިން އެ ފައިބައިގެން އެދާ ދާ ބޯން. ނުކެރޭނެ. ކެރޭނަމަ މިއަދުވެސް ތަޖުރިބާ ކޮށްލަންވީ. އަލިފާނުގެ ތެރެއަށް އިނގިލި ކޮށްޕާލަންވީ 1 މިނެޓު ވަންދެން. އޭނަޔަށް ތަޙައްމަލެއް ނުކުރެވޭނެ. ދެން ކޮބާތޯ ޤިޔާމަތްދުވަހު މި ނަރަކާގެ އަލިފާނުގެ ވަރުގަދަކަން؟ މި ދުނިޔޭގެ އަލިފާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި 70 ބައިކުޅަ އެއްބަޔަށް ލުއިކޮށްފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ. ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ޤިޔާމަތްދުވަހު އެ ނަރަކާގެ އަލިފާނަށް ތަޙައްމަލް ކުރެވޭނެ؟